장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 다이슨 DC 08의 케이블과 필터를 교체하는 방법은 다음과 같습니다. 1. 별표 필요한 도구 준비하기 별표 스크류드라이버, 새 케이블, 새 필터를 준비합니다. 2. 별표 청소기 전원 차단 별표 안전을 위해 전원을 차단하고 플러그를 뽑습니다. 3. 별표 외부 청소 별표 외부를 깨끗이 청소하여 먼지가 쌓이지 않도록 합니다. 4. 별표 하단 덮개 제거 별표 스크류드라이버로 하단 덮개를 조심스럽게 제거합니다. 5. 별표 케이블 연결 부위 찾기 별표 케이블 연결 부위를 확인하고 기존 케이블을 조심스럽게 분리합니다. 6. 별표 새 케이블 연결 별표 새 케이블의 단자를 연결 부위에 맞춰 끼워 넣습니다. 7. 별표 하단 덮개 다시 장착 별표 덮개를 제자리에 놓고 스크류로 고정합니다. 8. 별표 필터 교체하기 별표 필터 위치를 찾아 기존 필터를 분리한 후 새 필터를 장착합니다. 9. 별표 전원 연결 후 점검 별표 모든 조립이 완료된 후 전원을 연결하고 정상 작동하는지 확인합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 10. 별표 테스트 실행 별표 청소기를 켜고 정상 작동하는지 확인합니다. 만약 기계에 이상이 있다면 무료 전문 진단을 요청하세요. 수리 전 견적도 제공됩니다. 전화 없음, 이동 없음으로 편리하게 이용해보세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.